밤나무 동산 밤나무 동산 밤나무 동산입니다. 나의 운동하는 둘레길이구요 이쪽에 더덕 5판은 이쪽에다가 심을 겁니다 여기 유일명품 가축푼 태비도 뿌려졌구요 4년전에도 제가 500개를 심어놨는데 요거 한개만 보입니다 나머지는 다 어디로 사라졌습니다 사라진게 인도덕이 아마도 요기에 다섯판 심구요 더덕 심기는 내가 5cm 간격이로 심었구요 요렇게 5cm 간격이로다가 일단은 한질로 쭉 심고 있습니다 이게 사를지 죽을지는 모르겠는데 우선 요렇게 요기에 심었으면 요기에 심고 요기에 심고 요기에 흙을 파고 하나를 보면 뿌리가 요렇게 있습니다 그러면 요거를 옆에다가 넣고 요렇게 해서 도라지는 도라지는 3년전에 씨앗 모종 씨앗 뿌려서 모종 심어놓은거는 밤나무산에 고라니가 뜯어먹기도 했는데 이만큼이나 자랐습니다 엄청 많이 자랐죠 요기 옆에도 더덕 심을 겁니다 이제 동산 밤나무산에 더덕 300개 거의 다 심어갑니다 이제 두판만 심으면 다 되구요 요기로다가 쫙 심어놨습니다 요게 하하 우리집 밤나무 동산이랍니다 끝 오늘은 더덕 모종 심어놓은 날 도라지는 두판만 5 12 16 18 오늘 해냉 2 25